좀 놀러 온 건 지금 들어도 보여줄까? 대박이었다. 한 번만 있다가 들으니까 포토도 라이브라도 브레이브 해가지고 있으면 중학교 가서 없어. 집중해서 듣고 우리가 좋은 지금 형이 살아가는 방식이나 내가 살아가는 방식이나 정말 치열하거든요. 치열해서 맞아요. 나한테 왜 주력을 하는지 알아. 자기도 자기 공부에 돈 모으는 게 정말 좋은 거 알아. 알지만 그 사람들 앞에서 그냥 근데 사람이야. 얼마나 웃긴지 피해 딱 보고 있다가 5시 20분 되면 반장 기다리면서 9시에 있거든요. 왜? 땡 하면 집에 가야 돼. 왜? 내가 가야 있어. 나간다는 거지.